ओम नमः शिवाय। ओम नमो भगवते रुद्राय नमो त्र्यंबकं जजामहे सुगंधिं पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्युर्मुक्षमामृतत्। বন্ধুরা, আগামীকাল খুব পবিত্র একটা দিন। এটা শ্রাবণ মাস, আর শ্রাবণ মাস মানে ভোলেনাথের মাস। আমরা সবাই জানি আগামীকাল প্রথম সোমবার আমাদের শ্রাবণের। আর তার সাথে একই সাথে আবার বিষ্ণুর একটা বিখ্যাত দিন, সেটা হচ্ছে কালকে কামিকা একাদশী। মানে দুটোর ভগবানের আশীর্বাদ আমরা একসাথে পাবো কালকে। যদি আমরা একটা উপোস করি, একটা উপোসে আমরা দুটো ভগবানের আশীর্বাদ পাবো। তো আমরা সবাই কম বেশি চেষ্টা করব যে এই দিন একাদশী করেও আমরা ভোলেনাথের মাথাও যেন জল দিতে পারি, অভিষেক করতে পারি। তো আমরা অভিষেক তো করছি, কিন্তু তার সাথে ভগবানের ব্রত কথা, ভগবানের অষ্টোত্তর শতনাম ভোলেনাথে, তার সাথে শিব চালিসা, মহামৃত্যুঞ্জয় মন্ত্র, গায়ত্রী মন্ত্র শিবের, সবটাই আপনারা জপ করতে পারেন। তো আমি আজকে এখানে শিব চালিসা শেয়ার করব আপনাদের সাথে। আপনারা এটাও কিন্তু আজকের এই শুভ দিনে অবশ্যই শ্রবণ করবেন, ব্রত করুন বা না করুন। তো যাই হোক, আজকে বন্ধুরা আমি বলবো, শুরু করার আগে নতুন হয়ে থাকলে অবশ্যই চ্যানেলটা সাবস্ক্রিপশন করে পাশে থাকুন, সকলের সাথে শেয়ার করুন, লাইক ও কমেন্ট করতে ভুলবেন না। আর বলবো অল বাটনে প্রেস করে রাখুন, তাহলে আমি ভিডিও দিলেই আপনারা পেয়ে যাবেন। তো চলুন বন্ধুরা, আমি আজকে শিব চালিসা পাঠ করি, আপনারা শ্রবণ করুন। আপনারা যারা উপোস করেছেন বা না করেছেন সবাই শ্রবণ করুন। আজকে খুব শুভ দিন এবং পবিত্র দিন। ভোলেনাথের আশীর্বাদ সর্বদাই আপনাদের সাথে থাকবে, কারণ ভোলেনাথ আশুতুষ্ট, উনি অল্পেতেই সন্তুষ্ট হন। তাই একটু ডাকলেই আপনারা ভোলেনাথের আশীর্বাদ পাবেন। তো চলুন আমরা শুরু করি। শ্রী গণেশ গিরিজা শুভন মঙ্গল মূল সুজান, কহত অযোধ্যা দাস তুম দেহু অভয় বরদান। জয় গিরিজাপতি দীন দয়ালা, সদা করত সন্তান প্রতিপালা। ভালো চন্দ্রামা সোহতনীকে, কানন কুণ্ডল নাগফণীকে। অঙ্গ গৌর শিব গঙ্গা বহায়ে, মুন্ড মাল তনছাড় লাগায়ে। বস্ত্র খাল বাঘম্বর সোহে, ছবি কো দেখো নাগমুনি মোহে। मैना मातु की হৈব দুলারি, বাম অঙ্গ সোহত ছবি নারী। করো ত্রিশূল সোহত ছবি ভারী, করত সদা শত্রুন ক্ষয়কারী। नंदी गणेश सोहे तहं कैसे, सागर मध्य कमल है जैसे। कार्तिक श्याम और गणराऊ, जा छवि को कही जात न काऊ। देवन जब हिंग जाए पुकारा, तब ही दुख प्रभु आप निवारा। किया उपद्रव तारक भारी, देवन सब मिली तुम ही जुहारी। तुरत शरणन आप पठाओ, लब निमेष मंग मारी गिराओ। आप जलंधर असुर संहारा, सुजस तुम्हार विदित संसारा। त्रिपुरासुर सनयुद्ध मचाई, सबहिं कृपा करो लीन बचाई। किया तपहिं भगीरथ भारी, पूरा प्रतिज्ञा तोषु पुरारी। दानिन महं तुम सम कोई नाही, सेवक स्तुति करत सदाही। वेद नाम महिमा तब गाई, अकथ अनादि भेद नहीं पाई। प्रगट उधादि मंथन में ज्वाला, जरे सुरासुर भय बिहाला। किन्हु दया तयं करी सहाई, नीलकंठ तब नाम कहाई। पूजन रामचंद्र जब किन्हा, जीतो के लंका विभीषण दिन्हा। सहस कमल में हो रहे धारी, किन्हु परीक्षा तबहिं पुरारी। एक कमल प्रभु राखेउ जोई, कमल नयन पूजन चयं सोई। कठिन भक्ति देखी प्रभु शंकर, भये प्रसन्न दिए इच्छित बर। जय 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 अनंत अविनाशी, करत कृपा सबके घटवासी। दुष्ट सकल नित मोहि सताओए, भ्रमत रहे मोहि चैन ना आए। त्राहि त्राहि में नाथ पुकारो, यही अवसर मोहि आन उबारो। लोई त्रिशूल शत्रु न को मारो, संकट से मोहि आन उबारो। मातु पिता भ्राता सब कोई, संकट में पूछत नहीं कोई। स्वामी एक है या तुम्हारी, आओ हरहु अब संकट भारी। धन निर्धन को दोह सदाई, जो कोई जांचे उयो फल पाही। अहो स्तुति के ही विधि करो तुम्हारी, क्षमहु नाथ अब चूक हमारी। शंकर हो संकट के नाशन, मंगल कारक विघ्न विनाशन।
যোগী জ্যোতি মুনি ধ্যান লাগায়ে, নারদ শারদ শীষ নহায়ে। নম নম জয় নম শিবায়, সুর ব্রহ্মদিক পার ন পায়। जो ए पाठ करे मन लाई, तापर हे के हंग शंभु सहाई। ऋणिया जो कोई हो अधिकारी, पाठ करे सो पावन हारी। पुत्रहीन करो इच्छा कोई, निश्चय शिव प्रसाद तेहि होई। पंडित त्रयोदशी को लावे, ध्यान पूर्वक होम कराए। त्रयोदशी व्रत करे हमेशा, तब नहीं ताके रहे कलेशा। धूप दीप नैवेद्य चढ़ाए, शंकर सम्मुख पाठ सुनाए। जन्म जन्म के पाप नशाए, अंतवास शिवपुर में पावे। कहे अयोध्या आस तुम्हारी, जानी सकल दुख हरहु तुम्हारी। अथ शिव चालीसा समाप्त। एबार दोहा। नित्य नेम करो प्रातहि, पाठ करो चालीसा। तुम मेरी मनोकामना, पूर्ण करो जगदीश। मग सर छोटी हेमंत ऋतु, सम्मत 64 जान। अस्तुति चालीसा, शिव ही पूर्ण किन कल्याण। সব শেষে বলবো, যদি প্রয়োজন মনে হয় আত্মীয় পরিজন বন্ধুদের সাথে ভিডিওটি শেয়ার করবেন। যারা উপোস করেছেন না করেছেন সবাই কিন্তু এটা শুনবেন, ভগবানের আশীর্বাদ পাবেন। আর আজকে আসি, আবার দেখা হচ্ছে নতুন আরেকটা ভিডিও নিয়ে। এতক্ষণ থাকার জন্য আপনাদেরকে অসংখ্য ধন্যবাদ। জয় ভোলেনাথ, সকলকে সুস্থ রেখো, ভালো রেখো।